지금 마늘이, 마늘밭에 마늘이 잘 자라고 있습니다. 어제 비가 왔으니 더 잘 자라겠지요. 봄이 오는 소리가 들립니다. 이게 뭐지? 무슨 꿈나무 같은데 지금 어제 내린 비로 인해서 지금 물방울이 촉촉합니다. 지금 꽃이 피려고 지금 이렇게 꽃망울을 맺고 있어요. 어느덧 푸르른 실록을 보세요. 갑자기 그 노래가 생각이 나네요. 나의 살던 고향은 꽃피는 산골, 목숨꽃을 보고. 여기까지만. 어리진 날개야. 이거는 지금 두릅밭인데요. 지금 두릅이 잘 자라고 있습니다. 이것도 여기 하루전민 어르신께서 그 두릅을 심으셔가지고 화전밭에다가 아마 그 이걸 팔아다가 파시는 것 같아요. 와, 정말 아름답지요. 야, 이게 다 화전밭이었던 것 같은데. 이제 연세가 드셔서 농사 짓기 힘드시니까 이렇게 다 두릅나무로 이렇게 심어 놓았습니다. 너무 이뻐요. 예전에 배밭에 가서는 모자 다시 쓰지 말고 참외밭에서는 신발끈 다시 내지 말라고 했는데 조심해야겠어요. 저는 지금 두릅 구경만 하고 갑니다. 자, 쭈쭈쭈. 어제 많은 비가 내렸는데 지하는 괜찮은지 한번 보겠습니다. 워낙 축대가 잘 쌓여져 있어서 지하는 아주 튼튼하게 잘 버티고 있습니다. 저걸 따라 파시는 것 같은데. 민들레도 이렇게 꽃이 피었고요. 민들레 꽃이. 요즘에는 하얀 민들레 보기가 쉽지 않아요. 이야. 저는 여기 오면은 저 백열등, 60쪽 백열등 저게 제일 정감 있는 것 같아요. 어릴 적 추억이 많이 생각나는데요. 너무 지금 멋집니다. 여기 할머니가 신던 신발인가 봐요. 고무신도 있고 구두도 있고 장화도 여러 켤레가 있어요. 벌들이 벌써 나와서 활동을 하네요. 윙윙윙. 우와, 토종벌인가 봐요. 지금 어디 어딜? 여기서 완전히 바람에 꽃향기가 솔솔 날아옵니다. 작년에 여기 봄에 와서 감자 심었던 생각이 납니다. 이게 완전 돌밭이에요. 네, 그때는 밭을 읽어서 돌이 이렇게 많이 있는 걸 몰랐는데 오늘 보니까 돌이 엄청 많아요. 자,
가재꼴 구경을 보여드렸습니다.